為著愛推動客家傳播媒體公共化，立法院在舊年个12月25係三讀通過个財團法人客家公共傳播基金會設置條例。經過一年个籌備，又堵好堵著12月28還我母語運動31週年，客傳會就特別在今日舉行个媒體見面會，希望在紀念還我母語運動个時節，大家乜做得共下來見證這項客家傳播發展个重要里程碑。 客委會主委李永得、財團法人客家公共傳播基金會董事長陳邦楨，共下為客傳會正式營運開幕。陳邦楨講，客傳會成立過後，分客家傳播媒體還較公共化，還較做得保障客家族群媒體接近使用个權利。 客家基金會佢个目的，係講吼，愛做得分所有个客人啊，來知客家啊。同時咧，希望分這客家文化咧，變到臺灣个客家文化，變到世界个客家文化。 李永得乜講，客傳會營運過後，這下係客委會經營个講客廣播電台，會轉分客傳會經營，但係客傳會還做得加強網路媒體个運用，做還較多活潑有生趣个客家網路原生節目摎作品，還較做得摎客家電視台共下合作，滿足收看人多元个需求。 當然，客家電視比較過重視吼，未來啊，該个影像方面啦吼，啊，將來个基金會呢，廣播方面吼，以及網路方面啦，會特別加強。啊，雙方面呢，其實盡多資源可以共享吼，啊，未來合作呢，係盡大啦。 李永得講，因為堵好堵著還我母語運動，這擺透過客傳會个數位回流媒體，摎客家傳播人才培育這兜，分公共族群媒體還較多元，乜分民眾共下見證族群傳播發展个新里程碑。客家新聞羅安達桃園報導。